진짜 위기는 뭔지 아십니까? 위기인데도 불구하고 위기인 것을 모르는 것이 진짜 위기입니다. 보이는 데에서 누구나 열심히 할 수는 있을 것 같아요. 그냥 보여주기 식으로. 근데 아무도 없을 때, 남들이 알아주지 않는, 나만 알 수 있을 때, 그때 노력하는 거가 정말 그게 중요한 것 같더라고요. 저는 좀만 참으면 되더라고요. 이 인내의 과정을 겪고 나면 언젠가 나에게 희망이 올 거라는 그 믿음이 확신이 돼요. 그걸로다가 참아내면 언젠간 너한테도 분명히 빛이 비춰질 때가 온다.